พี่น้อง ตอนนี้กาแฟไผ่พงศธร ไผ่คอฟฟี่ขายดีดีเด้ เป็นกาแฟเพื่อสุขภาพ ปราศจากน้ำตาล ใช้หญ้าหวาน พะนะว่าละ ละว่าพี่น้องเอ๋ย ลาวสิให้ซีอีโอ ให้ครีเอเตอร์ ยูทูบเบอร์ดังๆ มาไลฟ์สดขายของให้เด้ ให้ศิลปินดังๆ ให้นักร้อง ให้ดารามาไลฟ์สดขายของให้เด้ มื้อนั้นคุณวินทาง สปป ลาวดังๆ เด้อ ผู้ติดตาม อุ้ย บ่แม่น 4 ล้าน 5 ล้านพุ้นติ มาขายให้ มื้อนั้นก็ขายดิบขายดี พี่น้องเอ๋ย แล้วสิมีผู้ดังๆ มาซอยลาวขายได้ บางวันที่ 26 นั่น ไปเชิญแพรวพราว แสงทองกับซัน พงศธร มาขายทางต่อๆ พี่น้องเอ๋ย ขายดิบขายดี เอฟซีหลายเนาะ เอฟซีแพรวซันน่ะก็ได้ บ้านฮักเพิ่นหลายเนาะเฮ้ย ว่าแต่ขึ้นฮ้านขึ้นเวทีขายดิบขายดีเป็นตาหน่าย นอกจากแพรวซันแล้วก็ได้มีผู้บ่าวต้ามาพร้อมตั๋ว แล้วโพสต์มื้อนั้นนะ วันนี้พบกับแพรวซัน แพรวพราวซัน เวลา 19 นาฬิกา ณ บริษัทไผ่คอฟฟี่ ไลฟ์สดที่ช่องต่อๆ ไผ่ พะนะว่านั่นนะ อย่าลืมมาให้กำลังใจไผ่และน้องๆ เด้อครับ แล้วพบกันนะครับ ว่าซั่นว่า ทางช่องต่อๆ เมื่อวันที่ 26 พี่น้องเอ๋ย แล้วก็ต้าสาธุก็มานำดี บัดนี้จากให้แพรวซันมาวันที่ 26 แล้วบัดนี้ วันที่ 27 เป็นยูริมาบัดนี้พี่น้อง ยูริมาสองเทื่อแล้วเด้ ป๊าด ไผ่นี่แน่นอนจังเด้อ เรารักทุกคน ทางแพรวซันเพิ่นก็ติดต่อนำ ทางฝั่งผู้ใหญ่บ้านฟินแลนด์เพิ่นก็ติดต่อนำ เพิ่นฮักซุฝ่ายพี่น้องเอ๋ย เฮาเชียร์ฝั่งใดเฮาก็ไปเชียร์ฝั่งนั้น เพิ่นเป็นกลาง เพิ่นใช้บริการทุกฝ่าย เพิ่นให้โอกาสทุกฝ่าย ทั้งพี้ก็ให้โอกาส ทั้งพุ้นก็ให้โอกาส มาไลฟ์สดขายกาแฟนำลาวพี่น้องเอ๋ย วันที่ 27 นี่เป็นน้องยูริมา แล้วก็เขียนว่า บริษัทไผ่คอฟฟี่จำกัด ยินดีต้อนรับน้องยูริ โตเกียวมิวสิก วันที่ 27 พ.ย. 68 15 นาฬิกา ทางช่องต่อๆ อย่าลืมมาให้กำลังใจไผ่และน้องยูริเด้อ แล้วพบกันเด้อครับ ว่าซั่นว่า ยูรินี่ได้มาสองเทื่อแล้วพี่น้องเอ๋ย ขายดิบขายดี เอฟซีหลาย น้องยูริก็หลายพี่น้องเอ๋ย เอฟซีไผ่ก็หลาย ฉะนั้นแล้วก็ผู้ใดเชียร์ผู้ใดฮักผู้ใดก็ไปเชียร์ผู้นั้น คันฮักสองฝั่งก็เชียร์ทั้งสองฝั่งพี่น้องเอ๋ย ถ้าเฮาเป็นกลางเฮาก็เชียร์ทั้งสองฝั่ง คือจั่งไผ่พงศธรลาวเป็นกลาง ลาวก็เชิญมาทั้งสองฝั่ง ข้อยเป็นผู้เว้าข่าว ข้อยก็ต้องอ่านให้ทั้งสองฝั่ง เพราะว่าเฮาก็อยากฮักกันละไป ถ้าฮักกันบ่ได้ก็ต่างคนต่างอยู่ แม่นบ่ล่ะ บ่แม่นข้ามฝั่งมาหาเลี้ยงกัน กันรักกันไว้เถิด เราเกิดร่วมแดนไทยนั่นล่ะ ถ้ารักไม่ได้ก็ต่างคนต่างอยู่ ไผ่พงศธรนี่เป็นกลางที่สุดเลย ผมชอบนะ แบบนี้นะ ไม่ใช่เข้าข้างฝ่ายใดฝ่ายหนึ่ง พี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ